조경민 대표님. 안 줘. 핸드폰 갖다. 아니 뭐 공중파였는데 피하고 뭐 자꾸 뭐 얼굴 그거 얼굴 피하는 건 잘했어. 깜짝 놀랐네. 네. 추워절로. 바쁘신 가운데 시간 내주셔서 감사합니다. 그럼. 예, 이거 호두네요. 머리가 호두 좋아지죠. 예, 이따가 먹도록 하겠습니다. 네, 반갑습니다. 네 반갑습니다. 네, 안경 전문가라고 해서 오늘 어려운 시간 내주셨는데요. 네. 네, 선글라스에 대해서 해박한 지식 그리고 좋은 정보 부탁드리도록 하겠습니다. 그럴게요. 출시한 브랜드라고 하는데 라스타 프로젝트라고 해요. 네네. 네, 프로젝트명은 이번에 안 뜨면 접어야죠. 적겠다라는 그런 단발성 그런 프로젝트군요. 아, 그렇습니까? 그냥 가서 대출 받은 것 때문에 그래서 라인업이 다 화려하고 받았어요. 그럼요. 다 하고 요거 안 되면 사줘요. 네. 한 번에 그냥 다 지금 디자인을 해서 오랫동안 이제 준비를 해놨기 때문에 라인업은 탄탄하겠죠. 그래서 색상이나 이런 것들이 화려합니다. 아마 선택의 폭이 넓으실 거라고 감히 예상을 드립니다. 선글라스에 대해서는 조예가 굉장히 깊으시다고 그랬던 부분을 깊어요. 궁금해하시니까 제가 좀 잡아 드려볼게요. 가장 궁금해하실 만한 부분, 선글라스에 관련해서 경력이 어느 정도 되시는지 그거부터 한번 여쭤볼까요? 경력은 한 자격증 몇 개 땄어요. 간단하게. 자격증을요? 그럼요. 어떤 잘 모르시는 것 같아. 아, 그런 자격증을. 자격증을 제가 세부적으로 잘 모르니까 네, 지금 보유하고 계신 자격증이 혹시 글라스 2급, 글라스 2급? 저는 처음 들어보는 자격증입니다. 기스 3급. 기스 3급이요. 기스라는 표현은 왜곡된 표현으로 알고 아니에요. 아, 모르시는 분들이 굉장히 많아요. 일제시대 잔재라고 해서 생활 흠집이라고 요즘 표현하는데 기스 3급이 있습니까? 있어요. 일단 알겠습니다. 방송 후에 확인을 해보도록 네. 하겠습니다. 굉장히 눈빛이 불안해 보이시는데 아니에요. 일단은 진행을 해야 되니까 쭉 그렇죠. 가보도록 하겠습니다. 네, 대구에서도 또 한 2년 지내셨죠? 그럼 대구 더워요. 아, 더워요? 선글라스 내가 그래고 그때부터 이제 선글라스를 아, 하려고 해야겠다. 눈 때문에 음, 대구에 이제 빛이 너무 강해. 강해. 분지라. 응? 분지. 그래요. 네, 분지예요. 그래서 네. 이제 선글라스를 하나 만들어야겠다 싶어서 하나 만들었어요. 하나를 아니고 여러 개를 만드셨. 그렇죠. 그게 그거야. 다 똑같으니까. 아, 그렇군요. 전문가중 입장에서 보면 다 똑같은 거예요. 그럼 모르는 사람이니까 지금 여러 개로 보이는 거야. 내 눈은 다 똑같아. 특장점으로 이제 얘기를 하시는 부분들은 이제 편광 렌즈를 또 추가 구성으로 또 준비를 해주셨어요. 그걸 준대? 아니, 네가 넣어놨잖아요 여기다가. 아니 비싼 건데. 아, 그러니까 이게 몇만 원 하는데 사실 지금 안경 파는 거보다 좀 더 파격적인. 나도 지금 이거 안경 이거 테이프를 좀 붙여주고 있잖아. 아, 이게 테이프입니까? 저걸 왜 줘? 전기가 통하나요? 절연 테이프 같네요. 건전지 들어가요. 건전지가 들어가는군요. 네, 더 잘 보이게 해주는 좀 부가적인 뭐 그런 것들이 있나 보죠. 네. 전문가라 그러니까 뭐 일단 믿고 봐야죠. 일반 안경 안 써요. 저는. 네, 방송 끝나고 나서 한 탈탈 털어보도록 네. 하겠습니다. 네. 얼굴형에 따라서 쓰는 것들이 다르다를 평소에 지론으로 좀 가지고 계셨어요. 그럼요. 사람은 얼굴에 맞는 안경은 제2의 얼굴이에요. 아, 제2의 얼굴. 그렇다고 해서 너무 비싼 거, 명품 이런 것만 할 필요 없다 이거예요. 그렇죠. 그거는 적극적으로 저도 동감하는 부분입니다. 메이커면서도 네, 좋은 가격에 메이커. 좋은 제품에 네. 굉장히 저렴하게 그럼 진행되고 퀄리티가 굉장히 잘 나왔어요. 네. 왜 이렇게 나왔는지 나 왜 이렇게 잘 나왔어 이거 나 아니, 만드셨다고. 모르겠어. 아니요? 이렇게 잘 나올 게 아니었어. 아, 그래. 이 가격이 이렇게 안 돼 원래. 응. 어쨌든 그래서 잘 나왔어요. 그래서 아시안핏으로 만들어서 아시안핏. 아시잖아. 동양인들 체형에는 이제 좀 맞는다는 거죠. 그게. 그렇죠. 네. 동양인들을 고려하고 동양인들 체형에 좀 맞게 광대가 좀 튀어나왔다든가 응. 코가 났다든가 그렇죠. 이런 부분들을 생각해서 만드셨다는 그런 거죠. 착용을 직접 한번 네. 해보면서 간단하게 보여드릴게요. 이야기를 한번 해주시죠. 제가 얼굴이 네. 잘생겼어. 안경을 벗었는데 저는 예, 그래요? 쓰고 계셨을 때가 일반인이라 그래. 아, 전문가가 볼 때 잘생겼어. 우리가 분장을 안 해서 그런가? 자, 딱 네, 끼시면 예, 쓰세요. 코가 낮은 사람들도 네. 굉장히 잘 맞아요. 굉장히 낫네요. 네. 왜 그러세요? 네. 이게 봐요. 이렇게 그, 얼굴이 큰 사람도 별거 아닌데 굉장히 고생스러워. 얼굴이 큰 사람도 어, 끼면은 그럼 이제 텐션이 좋기 때문에 스포츠 하실 때 텐션이 이럴 때 쓰는 표현이요. 텐션 바짝 쪼이는 거 좋죠. 알겠어요. 나 바짝 쪼이는 거 좋죠. 네네네. 어련하시겠습니까? 네. 이게 요 아래가 코가 낮은 사람들도 이 아래가 닿질 않고 그렇군요. 그리고 보시면 이게 격렬한 움직임에도 빠지지 않아. 빠지지 않아요. 그렇군요. 아까 낄 때도 굉장히 타이트하게. 이게 얼굴이 크다고 꽉 끼는 게 아니야. 그렇군요. 오해야. 저도 좀 어느 정도 얼굴이 좀 사이즈가 있는 편입니다.
일명 대관장군이라고 이제 불리우는데. MC분도 한번 한번 가보시죠. 네, 하나 껴볼게요. 새 제품이라고 해서 이제 비닐이 이제 포장이 되어 있어요. 요거를 빼고 쓰시면 돼요. 빼고 쓰면 됩니까? 빼고 네. 빼봐 한번. 근데 빼시면서 하는 거예요. 예. 빼면서 하는 거예요. 전 제품 방금 막 구매하게 되었네요. 네. 어쨌든 보여드려야 되니까. 네. 딱 맞잖아요. 네. 밑에 닿지도 않고. 밑에가 닿지도 않고. 네. 얼굴 면적이 제가 군대 있을 때 60호 썼었거든요. 아니요, 그거 넘었어요. 62호. 그거까지는 얘기 못해요. 네. 자신감. 알겠습니다. 네, 느낌이 굉장히 좋네요. 괜찮아요. 따뜻하네요. 지금 쓰고 있는 아니고 이걸로 바꿔도 괜찮을 것 같아요. 그럼요. 일반 렌즈도 적용이 되고 그럼요. 추가 구성으로 돼 있는 이 편광 렌즈. 케이스 좀 한번 열어볼게요. 이렇게 들어있네요. 네, 좋네요. 평광 렌즈가 뭔지 아시죠? 네, 이렇게 하게 되면 편한 거야. 편한 거야? 빛이 이렇게 들어오는 거지. 빛이 편해. 편광. 그런 건가? 세상에. 야, 이런 사람 들었어? 평광을 몰라? 저는 진행만 하러 나왔지 않습니까? 이건 줄임말 너무 맞아. 다그치지 마세요 좀. 네. 화난 거 아니죠? 네, 화는 안 났는데요. 안경 써요, 무서우니까. 네, 일단 방송 끝나고요. 그래요. 연락처 좀 주세요. 네. 네. 자신 있으면 주고 가세요. 그렇게 할게요. 네, 알겠습니다. 집 주소도 주시고요. 네, 왜 반에 번호도 달라 그러지? 알겠습니다. 네, 전문가분의 의견을 이제 충분히 들었고요. 어떤 선글라스를 구매하시는 게 현명한 선택인지 이제 판단에 맡겨보도록 하겠습니다. 상세 스펙과 이런 부분들은 잠시 후 디테일에서 잡아드리도록 하겠습니다. IDA's Black Cosmetic MW 새하얗고 Moisturizing 촉촉해요. Wrinkle Care 탄력 있는 피부, IDAZ Black Cosmetic Brightening 백설공주처럼, Moisturizing 인어공주처럼, Wrinkle 잠자는 Care 숲속공주처럼. IDAZ Black Cosmetic IDAZ Black Cosmetic 우리 제품 특징이 세 가지요. 첫 번째, 안경 다리. 프레임이라고 그래야죠. 프레임은 미국 FD 승인을 받은 스위스 메이드 TR90을 채택을 했고요. 그리고 렌즈 CR3부입니다. UV는 400 nm까지 자외선 99% 차폐율을 자랑을 하고 있습니다. 또 꼈을 때 핏 감각은 아까 강조드렸던 것처럼 아시안 핏을 충분히 적용을 해서 남녀노소 누구나 착용을 할 수 있도록 동양인이라면 편안하게 착용을 해보실 수 있겠네요. 끝. 그거 내가 하려고 했는데 저희 라스타의 선글라스에 대해서 자세한 이야기를 나눠봤고요. 선글라스 전문가라고 하는 글라스 2급 자격 전문가 조경민 대표 모셔놓고 이야기를 했는데 진짜 전문가인지 아닌지는 이따가 까보면 알게 되겠죠. 네. 방송 끝나고 난 직후에 맞아요. 뭔가 아직까지 맞다고 그러는데 그냥 간단하게 사기꾼인 걸로 그렇게 치부하고 넘어가도록 하겠습니다. 오해입니다. 네. 영화 히말라야 이야기를 잠깐 해보도록 할게요. 혹시 보셨습니까? 못 봤어요. 거기 친구 없어요. 거기 주인공 중에 이제 황정민만 있는 게 아니라 이렇게 가면하고 다니는 황정민만 있는 게 아니라 정우가 이제 나오게 되는데 길을 잃게 되는데 결정적인 이유가 설매. 눈 때문에 눈이 멀게 되는 거죠. 눈 때문에 눈이 멀어요. 고글이 없어서. 고글이 없으면 눈이 멀어요. 네, 꼭 필요한 필수품이에요. 이렇게 태양광이 갑자기 심해졌다가 기후가 어떤 날은 흐렸다가 갑자기 햇볕이 쨍쨍한 날 그리고 여름에 눈은 이렇게 눈 건강을 생각한다 그러면 그렇게 내놓고 다니면 안 되는 거예요. 그래서 선글라스는 꼭 필요한 건데 비싼 걸 사서 이때까지 핸드백에다가 꼭꼭 챙겨놓으셨던 분들. 제가 그래요. 네, 그냥 좋은 거라고 그냥 샀는데 아껴서 못 끼고 자기한테 어울리는지도 모르고 그랬지만 이제는 정말 합리적인 가격에 나만을 위한 확실한 소비를 하시라는 거죠. 물론 가격은 저희가 주간에 유통마진들을 다 생략을 하고 좋은 가격에 이렇게 모셨지만 절대로 나쁜 제품이 아니라는 걸 다시 한번 강조를 드리도록 하겠습니다. 라스타의 프로젝트는 여러분들의 눈 건강까지 생각한 편광 렌즈 이런 부분들까지도 아낌없이 꽉꽉 담았습니다. 네. 유통마진이 정말 많이 줄어서 저렴한 가격으로 여러분들께 꼭 필요한 선글라스
주머니에 한켠에 꼭 넣어놨다가 내가 필요할 때 편하게 착용할 수 있는 선글라스를 준비를 했으니까 여러분들의 현명한 소비 선택 부탁드리도록 하겠습니다. 사줘요. 네, 사주세요. 사줘요.